안녕하세요, 테레비투입니다. 이번 시간은 그 남자의 컬렉션 안가주망님 편입니다. 안가주망님께서 저에게 보내주신 키보드는 TX65라고 하는 키보드고요. 65%, 65키, 65 배열의 굉장히 유명한 키보드입니다. 그 우리나라의 줄님이라고 계세요. 그 줄님께서 공개하신 키보드예요. 줄님의 키보드는 꽤 여러 개가 있고요. 그 중에서 이 65% 배열, 이거를 우리가 TX65라 부릅니다. 두툼한 측면 베젤이랑 두툼한 상하 베젤이 둥글둥글하게 생겼습니다. 그쵸? 옆면 라인은 이렇게 생겼습니다. 옆면 라인이 되게 독특하게 생겼죠. 그쵸? 여기가 스무스하게 빠지는 이런 챔퍼가 들어가 있어요. 상판 두께가 얇고 하판 두께가 두툼한 것이 이 비율이 조금 인상적입니다. 정면에서 보시면 이렇고요. 이 컬러는 키캡이랑 굉장히 잘 어울리는데 그레이 톤이에요. 블랙도 아니고 실버도 아니고 상판과 하판의 톤 차이가 거의 없어요. 톤 차이가 거의 없어서 굉장히 양품이다. 뒷면을 보시면 이렇게 생겼습니다. USB 커넥터의 위치가 가운데에 위치해 있어서 좀 균형 잡힌 느낌 좋습니다. 저희 커넥터 밑으로 흡음재 보이시죠? 그쵸? 이거 보고 흡음 처리를 하셨구나 라는 걸 알 수 있었습니다. 그다음에 밑면 보시면 엄청 커다란 황동 무게추가 있고요. 이 키보드의 이름인 TX65가 이렇게 각인 처리가 되어 있습니다. TX 십자 볼트를 연상하게 하는 이 TX 상판과 하판 연결해주는 볼트 홀은 총 8개가 보이죠. 그쵸? 이렇게 윗줄에 4개, 아랫줄에 4개. 그리고 볼트 홀 근처에 보시면 양 4귀퉁이에 이렇게 3M 범폰처럼 보이지만 살짝 좀 생긴 게 다른 게 유사한 범폰이 쓰인 것 같습니다. 3M 범폰이랑 똑같아 보이지는 않고요. 그리고 너무 인상적인 게 뭐냐면 플레이트 잡아주는 볼트가 6개가 있죠. 그쵸? 황동 플레이트랑 똑같은 색깔이에요. 이렇게 금색이라 해야 되나? 이런 고급스러움이 있어야 좀 커스텀 키보드 같죠. 그쵸? 볼트 색깔을 맞췄어. 65% 키보드 치고는 이렇게 무거워요. 측면 라인 깎이는 부분이 이렇게 쭉 시작됐다가 살짝 들어와서 이렇게 쏙 빠지는 거 보이시죠? 그쵸? 그리고 이 하판에는 역시 손 다치지 말라고 이렇게 고르게 챔퍼 라인이 들어가 있고요. 전 개인적으로 이 하판 디자인이 마음에 드는 이유 중에 하나가 뭐냐면 이 챔퍼 라인이 끊기지 않을 수 있다는 거. 코르사라든지 아니면 4GT라든지 그런 것도 보면은 이런 식으로 가다가 이게 팍 꺾이는 부분에서 챔퍼가 끊기는 수밖에 없는 부분이 생깁니다. 근데 지금 이 디자인은 그게 끊기지 않을 수 있는 디자인이에요. 그래서 챔퍼 라인이 끊기면서 생기는 그런 불안전함 그런 게 없는 그런 곡선을 지금 이제 뽑아내신 것 같습니다. 그리고 제가 냄새를 한번 맡아봤는데 이 황동 플레이트는 변색도 없고 냄새도 안 나요. 뭔가 변색을 방지하기 위한 특수 코팅이 되어 있는 게 아닌가. 이 키캡의 이름은 GMK의 오블리비언 화이트라고 하는 키캡입니다. 지금 이 키캡이 이 하우징이랑 깔맞춤이 너무 좋아요. 그쵸? 그리고 이 각인도 살짝 완전 검은색이 아니라 이 각인도 검은색이 아니라 살짝 회색이거든요. 그래서 지금 이 하우징의 톤하고 이 키캡의 톤하고 너무 딱 맞아 들어가는 키보드입니다. 안가주망님의 미적 센스가 돋보이는 그런 작품이 아닌가라는 생각이 들고요. 튀는 구석 하나 없이 차분하게 하우징과 키캡이 통째로 잘 어울린다. 마치 이렇게 통째로 파는 기성품이 있는 것 같은 느낌으로 잘 어울린다. 그리고 안에 쓰인 보강판은 보시면 살짝 노란 기운 보이세요? 이쪽에 보면 살짝 보이는데 노란 보강판 이게 뭐냐면 황동으로 된 보강판이에요. 그래서 황동 보강판 이것도 보면 안에가 변색대 키캡을 뽑아보진 않았지만 하여튼 변색대 부분 없어 보이고 때깔이 고르게 있는 게 굉장히 이뻐 보였습니다. 상판에 보시면은 이렇게 안쪽에 챔퍼 쪽 0.3mm 아니면 2mm 0.2mm 정도밖에 안 들어있는 챔퍼는 기능적으로는 날카로운 부분을 제거해서 사람 손을 베이지 않게 한다든지 혹은 제품끼리의 스크래치를 막는다든지 하는 역할이겠지만 이또 미적으로도 보면 중요한 역할을 합니다. 보면은 이게 빛의 방향에 따라서 살짝 이 엣지가 외국 애들 표현을 빌리자면 라이트를 캐치한다 그러더라고요. 이런 부분 보시면 이렇게 살짝 빛나죠, 그쵸? 그런 부분. 저는 그래서 이 안쪽 상단 이렇게 안쪽에 챔퍼 싹 들어가 있으면 좀 더 디테일이 풍성해 보인다라고 한 점에서 저는 심미적으로도 이 안쪽에 챔퍼 있는 걸 되게 좋아합니다. 그리고 상단은 이렇게 라운드가 들어가 있어요.
이 부분을 챔퍼로 따는 분들도 있고요. 그쵸? 챔퍼로 따는 분들도 있고 라운드로 이렇게 마감하는 분들도 있는데 요거는 이게 라운드 처리가 되어 있습니다. 부드럽게. 챔퍼는 챔퍼대로 이렇게 딱 떨어지는 맛이 있고 라운드는 라운드대로 이런 부들부들한 맛이 있죠. 그쵸? 제가 지금까지 계속 장점만 말씀드렸는데 이 단점이 있다면요. 제가 딱 봤을 때 느껴진 단점은 상하 좌우의 이 틈새 있죠? 이 틈새가 살짝 다른 키보드보다 넓습니다. 루네트 포커, 루네트림의 그 루네트 포커 있죠? U60 도스나 우노 그런 것들이 보면 이게 좀 넓었어요. 심지어 거기는 이제 안쪽에 챔퍼가 더 깊게 들어가 있기 때문에 더 살짝 비어 보이는 느낌이 있었는데 얘는 다른 키보드들에 비해서 살짝 좀 넓은 걸 확인할 수 있습니다. 여기 좀 살짝 비어서 보안판이 좀 잘 보인다라는 부분이 있어요. 넓으면 장점이 있습니다. 이런 거를 이렇게 가장자리 있는 키캡을 뺄 때 수월하다는 거, 잘 들어간다는 거 그런 장점이 있고요. 단점으로는 살짝 이렇게 비어 보인다고 하는 거, 타이트한 설계 같지 않아 보인다. 이게 그렇다고 되게 막 넓은 건 아니거든요. 이 부분이 이제 굳이 언급하지 않는다면 그렇게 단점이 될 만큼 막 넓은 건 아니기 때문에. 하지만 이제 이 키캡과 키캡 사이의 거리가 굉장히 좁은데 여기는 보면은 상대적으로 많이 넓어요. 그렇기 때문에 이제 좀 이렇게 디자인의 일관성이랄까? 제가 본 부분은 단점을 지금 찾다가 못 찾겠어가지고 지금 그 정도만 기껏 짜낸 게 이거예요. 지금 보면 이 키보드를 핸들링 할 때 제가 이제 손가락을 이제 넣어서 올리는 부분이 있으면 좋다. 개인적으로 그런 걸 좋아한다라고 이제 말씀을 많이 드렸잖아요. 그렇죠? 얘는 이제 손가락을 걸고 하기에는 경사가 완만하다 보니까 핸들링 하기에는 그렇게 수월하지는 않습니다. 그런데 얘는 그래도 이제 그 키보드 사이즈가 작은 사이즈이기 때문에 이렇게 할 수가 있고요. 이렇게 들면 되고 그때는 또 이제 여기가 이 턱이 이 손가락을 잘 잡아주기 때문에 손가락이 밀리지 않고 그죠? 실수로 떨어뜨리지 않을 정도의 턱은 되는 것 같아요. 제가 좋아하는 거 있죠? 높이 비교. 요 두 포인트를 보시면 되는데요. 살짝 TX 버전은 높은 걸 보실 수가 있죠, 그쵸? 경사 각도는 제가 볼 때는 한 6도, 7도까지는 안 돼 보이는 것 같고 한 6도 정도 되는 것 같습니다. 그리고 또 한 가지 제가 이거 꼭 보여드리고 싶었던 부분인데 얘는 지금 이제 키보드 이렇게 케이블을 연결하면요 이런 식으로 LED가 들어오는데 안가주망님께서 여기 흰색 LED를 넣으셨어요. 웜 화이트 아니고 퓨어 화이트라 해야 되나? 하여튼 좀 차가운 느낌의 이제 화이트를 넣으셨는데 이게 대박이에요. 이게 키캡이 이제 이중사출이라 가지고 뒷면에 이 각인 색깔로 돼 있거든요. 이 안쪽이 이 각인 색깔이 이 안쪽에 이렇게 돼 있어요. 그래서 무슨 효과가 있냐면 지금 이 LED 보시면 전부 다 흰색으로 박아놨는데 얘 파란 색깔 빛으로 보이죠, 그쵸? 파란색, 빨간색, 파란색, 얘는 노란색, 얘는 초록 색깔 빛. 얘도 보면 노란색으로 보이고요. 엔터 보면은 좀 녹색, 그죠? 연두 색깔. 여기는 보라색 빛. 이렇게 은은하게 배어 나오죠, 그쵸? 전 이게 진짜 신의 한 수인 것 같아요. 그냥 쭉 흰색으로 깔았을 뿐인데 이 모디 색깔에 맞게, 그죠? 모디의 각인 색깔에 맞게끔 이렇게 LED가 뿜어져 나오고 있습니다. 정말 대단한 아이디어 아닌가요? 제가 아까 전에 그 차가운 화이트라고 말씀드렸지만 이게 황동 보강판에 이제 반사가 돼가지고 올라오기 때문에 군데군데 이렇게 좀 웜 화이트처럼 살짝 노란 색깔이 껴 있어요. 이거는 뭐 의도하고 하신 건지 모르겠는데 정말 괜찮은 아이디어다. 그리고 또 이 키캡이랑 맞물려 가지고 너무 괜찮은 효과가 나온다. 따라하고 싶다. 이런 것도 있구나라는 거를 보여주셨습니다. 그래서 케이블 연결해보고 깜짝 놀랐어요. 이게 뭐야? 이거다. 헐, 바로 나오는 그런 LED. 근데 이 키보드는 지금 LED를 꼭 소개를 해야 돼요. 오블리비언에 화이트 깔면 이렇게 나온다. 이건 제가 꼭 알려드리고 싶어요. 그래서 이 안가주망님의 TX65는 LED를 켜놓은 상태에서 케이블 연결하고 한번 쳐보겠습니다. 키캡 상단부와 마이크와의 거리는 대략 20cm 정도.
와, 이거 진짜 소리가, 이거는 미쳤다고밖에 표현할 수가 없어요. 이 소리가 좀 뭐랑 비슷하냐면요, 좀 전달될지 모르겠는데 그 4GT라든지 칠 때 그, 일단 이거는 통울림이 없는 거는 뭐, 근데 지금 보면은 통울림이 전혀 없는 것보다 이 스위치, 보강판, 그리고 이 하우징이 전체적으로 만들어낸 이 소리 있죠? 그게 굉장히 아름답습니다. 그래서 제가 지금 계속 마이크를 가까이 놓은 상태로 계속 얘기를 하고 있는데, 젖은 자갈의 그 몽글몽글한 소리 있죠? 거기에 볼륨도 굉장히 작고요. 스페이스바 소리는 그 낑꽁이님 거에서 느꼈던 그 스페이스바 소리, 근데 볼륨이 훨씬 작아요. 스페이스바 소리가 튀지 않습니다. 그리고 스테빌 소리는 당연히 없고요. 제가 리뷰해본 키보드 중에서 역대급, 역대급이 아니라 넘버원, 현재까지 넘버원이에요. 그냥 일반적인 플라스틱 주사위인데 알이 꽉 차서 좀 묵직한 주사위 있죠. 그 주사위들이 서로 부딪히는 소리, 우글우글우글 부딪히는 소리, 그런 소리가 나는 것 같아요. 지금 제가 살짝 좀 흥분한 상태인데 제가 이 감격을 어떻게 전해드릴까 라고 생각하다가, 나도 이런 소리를 내고 싶다 라고 하시는 분들을 위해서 여기 사용되는 재료들을 제가 한번 말씀드려 볼까 합니다. 일단 TX65죠, 그쵸? 거기에 황동보강판, 아까 잠깐 보셨죠? 밑에 스펀지로 흡음 처리를 하셔야 되고요, 그쵸? 이런 소리를 내려면 하셔야 되고, 그리고 키캡은 GMK 오블리비언 화이트, 스위치는 신신흙이 쓰였고요, 그리고 스프링은 힝프링 67g, 윤활은 이거는 공방에 맡기셨다고 하는데, 슬라이더 쪽은 크라이톡스 105, 크라이톡스 105 쓰였고, 스테빌은 그 네이슨, 우리끼리는 낫단김이라고 이제 불리시는 그분께서 추천해주신 퍼마텍스 하얀색 크림 같은 거 그거 쓰셨고, 스프링은 밀리텍으로 작업하셨고, 그냥 제가 결론, 이건 리뷰 영상이지만 결론이 있어요. 제가 결론 내고 싶은 게 뭐냐면, 여러분이 이 65 배열 있죠? 이 키보드 사실 거면 저는 이 TX65를 사시라라는 말을 감히 드리고 싶습니다. 너무 괜찮습니다. 이 하우징에 신신흙을 얹으면 이런 소리가 나는구나. 물론 윤활을 해야 되죠, 그쵸? 윤활은 언제든지 할 수 있는 거니까. 근데 이 하우징 너무 괜찮아요. 어떻게 플라스틱에서 이런 소리가 나? 세상 신기한 소리가 납니다. 아, 이 소리가 정말 진짜 예술이에요. 제가 계속 썼다 지었다 하고 있는데, 물론 영상에서는 다 잘려 나가겠지만 하여튼 이게 계속 치고 싶게 만드는 그런 소리가 납니다. 뭐랄까, 이건 그냥 완벽해. 딱히 무슨 수식어 이런 게 좀 안 떠오르고 그냥 완벽해. 지금 이 상태 그대로 완벽한 것 같아요. 제 리뷰는 여기서 마치고요. 이게 뭐 별로 막 덜 뭘 더 여러분들께 뭐 이건 이래서 안 좋고 좀 단점이 많거나, 그러니까 제 눈에 띄는 단점이 많으면 리뷰를 하기가 쉬워요. 왜냐면은 그 부분에 대해서 집중적으로 파들어가면 되니까 말을 많이 할 수가 있거든요. 근데 이 부분 그런 부분이 없어. 그냥 완벽해. 제 리뷰는 그래서 여기까지입니다. 다음 시간에 다른 키보드로 또 만나 뵐게요. 감사합니다. 안녕.